Kwrak sal diporo gas cylinder kuplung twijak khungsa truck malkhung lahar patimungo kwlaiwi thimrajak truck malkhungni malkhung sonai. Bini mung Abdul Jabbar. Patimung kwrak sal diporo Badarpur thanani bisingo khopjaknai Pathorkandi amchaini Assam Tripura lahar kotoro. Kwrak sal diporo AS11CC2254 marini khungsa truck malkhung Kasarni Borokhola amchaini simi Tripura phaising domestic gas cylinder tubui phaimani. Phiyaba Patharkandini Tinkhol Chonkhera amchaio sokphai kheno Assam Tripura lahar kotoro lahar patimungo kwlaimani koktwma. Lamani pherwi thangwi kheto kwcharo philjagwi thangkha o truck malkhung. Abo bai sago dukhu mankha Abdul Jabbar mungwi truck malkhungni driver. Koktwma makheno thangwi sogwi kha Patharkandi thanani police. Aboni yagulo ganani sakham nogo tlangwi thangkha bono police ojamarok. আমাৰ ডেইলি পাৰ্টি আছিলে, ইমাৰ্জেঞ্চি ডিউটি আছিলে। তো অকণমান আগতে আমি খবৰ পালোঁ যে গাড়ী এটা, টেংকাৰ গাড়ী এক্সিডেণ্ট হৈছে। খবৰ পোৱাৰ লগে লগে মোক অফিচাৰে ক'লে তাত যাব লাগে। ইমিডিয়েটলি মই তাৰ পাৰ্টি ল'লোঁ, পাৰ্টি লৈ পেলাই মই জেগাত ওলাই আহিলোঁ। ফিল্ডত আহি পালোঁ। তাৰপিছত মই ড্ৰাইভাৰটো পালোঁ। ড্ৰাইভাৰৰ নাম আছিলে আব্দুল জব্বাৰ, তাৰ বাপেকৰ নাম আব্দুল বাছিৰ। তাৰ ঘৰ হ'ল বদৰপুৰ থানা এলেকাৰ উমৰপুৰ গাঁৱত। এতিয়া ই মানে যেতিয়া গাড়ীখন লৈ আহিছিলে বদৰপুৰ ছাইডৰ পৰা এই ত্ৰিপুৰা যাবলৈ, তেতিয়া আমাৰ এই তিনখাল বুলি জেগাখন আছে, এই তাতে মানে বেলেগ এটা গাড়ীয়ে তাক ছিগনেল দিছে মানে ৰং ছাইডে যাবৰ কাৰণে। এই তেতিয়া গাড়ীটো সি মানে বেলেগ ছাইডে ছাইড কৰিব আছিলে, আৰু এই যিটো ছাইড কৰা জেগাটো অলৰেডি কনষ্ট্ৰাকশ্যন চলি আছিলে। তে সি গম পোৱা নাই যে জেগাখন অকণমান নৰম আছে। এই তেতিয়া ছাইড কৰিলে, তেতিয়া সি গাড়ীখন নিজে নিজে পাল্টি খালে। পাল্টি কৰাৰ পিছত সি অকণমান দুখ পাইছে, আৰু বাকীতো ইমান হোৱা নাই। আৰু যিখিনি বস্তুখিনি আছে আমি অলৰেডি কৰ্ডন কৰি আছোঁ, আৰু অকণমান পিছতে গাড়ী আহিলে আমি সেইটো মানে আনলোড কৰি বেলেগ ফালত লৈ যাম, আৰু যদি নহয় তেনেহ'লে আমি নিজে এইটো প্ৰভাইড কৰিম। ঠিক আছে। Phiyaba kaisa gas cylinder phano pekhakyani bagwi katikha kirima singsa kaisa kotor patimungni yakni truck malkhung tei malkhung sonai. Bureau Report, Chini Khorang.